Κάποτε, σα παλιά τα χρόνια, έναν ημέραν που ο Θεόν έστεκε να βαράς, είπεν: «Α τώρα που επέμνα χωρίς δουλείαν, αστερώ να εφτάω έναν έμορφον τόπον, με πολλά πλάσματα να κονεύνε απάν σατών». Α έτσι επίκεν την έμορφον τη γην με τα ποτάμια, τα θάλασσας, τα ρασία και τα ορμάνια. Έστεκεν και ετέρνεν από παν και θάμαζεν με τα εμορφία σατς. Ελέπω και ευχαριστίουνταν το μάτιαν, ελέεν. Άμα κι ατόν τον έμορφον των κόσμων, εμείς οι ανθρώποι μετά το εφτάμε, τέρουμε πως θα χαλάνουμε άτον. Επίκαμε θάματα σα επιστήμας, πρόοδον σα μηχανάς, άμα καμίαν καινούτζαμε για το κακόν το έρθε να πατά. Εργοστάσια γομώνε την αέραν με καπνέας, αυτοκίνητα καίνε το κάζ και βρωμίζνε τα πολιτείας. Άμα ατά καμίαν κυτελίνταν, ας αφήνουμε άτα. Εγώ για άλλο θα έλεγα και αλλού εκλώστην η καλατσί. Έναν ημέραν, όπως έλεπεν από πάνω Θεόν τον κόσμον το επίκεν, είδεν σε έναν μέρος έναν κουμουλόπον κάπως θαμαστόν. Άσα ψηλά και πόρεσε να εγρικάν το έτον και κατήβεν και ετέρεσεν από σουμά. Είδεν πως έτον κάμποσον ασοαχούλ που εδέκεν σα πλάσματα, που επερίσεψεν και επέμνεν σε έναν άκραν. Α τότε εντόκεν σονούνατ να πέρ και μοιράζατο σε έναν ασαπλάσματα απάν σιγήν. Θα πέρω και δίγατο σε έναν ασαπλάσματα, είπεν. Εδέκεν χαπέρα από παν σ' όλα τα πλάσματα να το πλαεύχουνταν σε έναν ομάλ μέρος. Να έρχουνταν όλα τα πλάσματα σωτρανών το μεϊτάν εκούηξεν. Πολλά και πίεν και άμον Θεός που εν επίκεν και τάλο την ημέραν ερχίνεσαν να έρχουνταν και το πλαέφταν σο μέρος το είπενατα. Έρθαν τα ασλάνια, τα καπλάνια, οι ελεφάντ, τα πυθίκας, τα λικούδια, τα οφίδια, τα λεπούδια, τα λαγούδια και οι ανθρώποι και όλα το έσαν παν σιγήν. Εστάθεν από πάνω των σον ουρανών και είπεν: «Εκάλεσαν να έρχουστου να δά, γιατί ενέσπαλα να εφτάω αλέναν κι άλλον δουλεία. Σε ολουνού σε 10, άλλον πολλά, άλλον ολίγων, να έσετε να πέσω κεφάλα χουλ, να επορείτε και νουνίζετε, να εφτάτε σχέδια και να ορίζετε τον βίον έσουν. Άμα είδα το επερίσεψεν κάμποσον από ατό και είπα να δίγατο σε έναν απ' εσάς. Θέλω ένας απ' εσάς να έχει κι άλλο πολλά χουλ ασόλια τ' άλλα, να επορεί και που γυρεύει τον κόσμο με το γρυλού και τάξιν. Είπα να ακούοντο θα λέτε με κι εσείς να τερώ και δίγατο στον καλύτερον. Τερέστεν το θα λέτε με να τερώ κι εγώ ασημερέαν να γίνεται σωστά η δουλεία. Έρχινεσαν έναν να λένε για το όποιον πρέπει να γίνεται κι άλλο αχουλίδικο να σάλα. Είπεν ο Ασλάντς: «Θεέ μου, εγώ είμαι δυνατόν και φοβερόν και όλα έλεπνε με και τρέχνε να κρύφκουνταν ασωσέβας το έχνε για τεμέν. Για τα το πρέπει να δεις και ο νούσιμ να εν κι άλλο πάνω σ' όλα, τ' άλλα να επορώ και που γιουρεύατα». Έρθεν και το καπλάν και είπεν: «Θεέ μου, εμένα δεις το περισσόντα χουλ». «Άτα όλα το είπεν ο Ασλάντς, εγώ έχω, άμα είμαι κι άλλο έμορφος και αγλίγορος ασόλια». Έρθεν ο ελέφαντας, έπλωσεν την προβοσκίδανα, έπιασεν ένα δεντρόν και έχπασεν και σιρένα το πλάν μερέαν. Άμα λέμε για τερμάν, τότε άσε λέπω έναν απ' εσάς να εφτάει ατό το επίκα. Για τα το Θεέ μου, εμέν πρέπει να εφτάσα χουλήν. Α την μαναχόν λόγια είναι, είπεν. Άναβασα το, εγώ κι τρώω κρέατα αμονατίντς, που άμα θα γίνουνταν κι άλλο αχουλίδες, κανάγκη θα αφήνε.
όλτσεμουν παθατρώνε. Ελάγγεψεν από πάνω σ' έναν δεντρόν και έρθε να φκάσω χώμαν ένα σπιθήκα. Έπικεν 2-3 τα κλάδας και ξανελάγγεψεν και κρεμάιν μετέναν το σέρα σακλαδία. Για πέτε με, ποιος απέσα σε πορεί και φτάει αμονεμέν, είπεν. Κανείς και καλάτσεψεν. Ελέψθε εμ, είπεν, έμενα δεις το περισσόντα χούλ, σ' όλουνους θα βάλω τάξιν. Έρθεν η καμιλοπάρδαλη, έσκοσεν το τρανόν τη γούλανατς, έκοψεν και έφαε ένα σαψηλά τα κλαδόπα σ' έναν δεντρόν και κουρφεύτεν για τα τότο επίκεν. «Άτο, ποιος σε πορεί και φτάει», είπεν. Ο αητέντς ένοιξεν τα τρανά τα φτερά το ίσεν και πέταξεν ψηλά στον ουρανόν και είπεν. «Θεέμ, σε μένα δεις τα χούλ, ας ολουνούς μανάχων εγώ επορώ και έρχομαι κι άλλος σου μάς εσένα». Έρθαν και τα άλλα τα χαϊβάνια και καθέναν έλεντε κοινού και εψαλάφεν ένας ο Θεόν να παίρ το περισσόντα χούλ. Οι κάτα και ο σκύλων εστάθαν σε έναν άκραν και ξάι και ένοιξαν το στόμα του. Πώς να εξαμούμε εγώ φτηρέας με τα τάτα τσαναδάρια ενώνηξεν ο σκύλων. Σα τελευταία έρθεν και ο άνθρωπον που ο Θεόν επίκεν το λάθος και ας συναρχίνε δε και να τον πολλά αχούλα πέσω κεφάλματ. Εστάθεν εμπροστά ο Θεός αγώνατα, έσκοσεν τα σέρα σημερέανατ και εκούξεν. Θεέμ, άτα το εφτάνε τα άλλα τα χαϊβάνια, να λέω το σωστόν, εγώ και μπορώ να εφτάγατα. Άμα έχω τα σέρια το εδέκες με και μετά τα εφτάγω έμορφα τα δουλίασιν. Μετά τα εφτάγω την προσευχήν και τα κουρπάνια για τεσέν. Μετά τα πιάνω, δένω και λύνω, εφτάγω τα λώματα, τσακελίζω το χώμαν, φυτεύω, σωρεύω και καμίαν κι ανασπάλωσε για το καλόν το επίκες με. Όσον για το αχούλ το επερίσεψεν Θεέμ, πίσω να είναι αν θέλεις. Δώσα το σε όποιον θέλεις εσύ. Εγώ εθαρώ κανείτε με όσον το εδέκες με. Άλλο κι θέλω. Είδεν ο Θεόν πόσον αχουλίδικα εκαλάτσεψεν ο άνθρωπον και ενούνιξεν. Άτος επεεί αχούλες και αμον το ελέπω ατός θα που γιουρευ όλεν την πλάσιν το επίκα. Ατόρα άμα δίγω το περισσόν τα χούλ σε έναν ασαχαϊβάνια, οι αχουλίδες θα έσαν δίος και θα εσκοτούσαν αναμεταξία των ποιος θα έχει τα πάντο σέρ να πουγιουρεύει τον κόσμον το επίκα. Έσυρεν και έχασεν τα χούλ το επερίσευεν και αέτς απάν στον κόσμον αχουλής επέμνεν μαναχών ο άνθρωπον. Εκεί εκλώστεν και είπεν σα ολουνούς να πάνε σα δουλίασα τον και πως ίντε ανέτον να εφτάει επίκαινα το και εφέκεν και έφυγεν να τερεί και τα άλλα τα δουλείας το είσαι να πάνε στο σύμπαν. Α τώρα δε βάτεν ούλ σα δουλίασε σου να τερώ κι εγώ τα δουλίασιν, είπεν. Απα τότε άλλο πεις και κλώστεν. Ως φαίνεται επιάστεν με τα άλλα τα δουλείας και απα τότε όσα με ως σήμερον εθαρώ τον έσπαλεν τη γην κι άλλο πεις και τέρεσεν. Α το έτον και το τρανόν το λάθος το επίκεν που ενέσπαλεν τη γην και εφέκεν τον άνθρωπο να αλωνίζα πάνατς και να εφτάει ίντε αν θέλ και λογαρίαν παναμιδίσον κανέναν. Μίαν χτίζ και δύο κρεμίζ, σκοτών και πάει σκοτούτε για τα μουταράδας. Το μόνον που επέμπνε να γίνεται εν να τερεί να κλώσκεται ξανοπίσει γην, να ελέπτα ζαρωτά το εφτάνει ανθρώπ και να ορθώνιατα. Και εμείς μετά το αχούλ το εδέκε μας εθαρούμε άλλο δουλείαν και στο Θεόν και θα κάθεται να γίνεται με τεμάς. Με το αχούλ το εδέκε να τον αέτσα στόχαστα ο Θεόν, ο άνθρωπον
εθαρεί το εν Θεός και εν το εφτά είπα και ξέρ, να τρώει όλεν τον κόσμο και θα χορτάζει. Και τώρα εμείς οι σεύτελοι κάθουμες και αναμένουμε πότε ξαν θα κατηβαίνει γίνο Θεόν να βάλ τάξη και το γρυλούκ συμπλάσιν το επίκεν. Κόραν άμνον, άμον το λέμε εμείς οι πόντιοι.